Hi, hello people. Welcome to another video of my channel Untold WF Books. ఎలా ఉన్నారు అందరూ? I hope you are all doing good. And coming to today's video, the topic is a simple technique to get rich and successful by Earl Nightingale. సో మార్నింగ్ నేను ఒక వీడియో చూశాను. సో దాంట్లో ఐ ఫెల్ దిస్ ఈస్ ద బెస్ట్ కంటెంట్ ఐ నీడ్ టు షేర్ విత్ పీపుల్ హూ ఫాలో మై ఛానల్. లెట్స్ గెట్ ఇన్ ద టాపిక్. అండ్ దీంట్లో నైటింగేల్ వచ్చేసి 3 steps he mentions to get rich and successful. And coming to the first step, ప్రతిరోజు మనం మన డే మొత్తం మీద 24 hours కాకుండా 28 hours కానీ 30 hours ఉంటే నేను ఇంకొంచెం ప్రొడక్టివ్గా ఉండేవాడిని, ఇంకొంచెం బెటర్గా నా డేని ఆర్గనైజ్ చేసుకునేవాడిని, అలా ఎంతమంది అనుకునే ఉండేవాంటారు. సో డెఫినెట్గా ఆ థాట్ అయితే మనకి ఎప్పుడో ఒకసారి వచ్చే ఉంటుంది. బికాస్ చిన్నప్పుడు మనం చదువుకునేటప్పుడు కానీ మార్స్లో కానీ జూపిటర్లో కానీ డ్యూరేషన్ ఆఫ్ ద డే విల్ బీ మోర్ దెన్ 24 hours అనిపించినప్పుడు వీ ఫీల్ లిటిల్ హ్యాపీ, రైట్? సో ఎస్, మన దగ్గర కూడా 28 hours ఉంటే 30 hours ఉంటే నేను నా డేని చాలా ప్రొడక్టివ్గా వాడుకుంటా. ఇన్ టర్మ్స్ ఆఫ్ నేను డేకి 20 hours స్లీపింగ్ అండ్ 10 hours ఈటింగ్ అండ్ మిగతా 8 hours చదువుకుందాం అట్లా అని. సో డెఫినెట్గా అలా ఒక థాట్ అయితే మనకు వచ్చి ఉంటుంది. బట్ స్టిల్ వీ కెన్ డూ ఇట్ ఇన్ అవర్ ప్రజెంట్. మనకున్న ప్రజెంట్ టైమింగ్స్లో మనం అది చేయడం పాసిబుల్. ఇక్కడ నైటింగేల్ ఏం చెప్తారంటే, రోజు మనం లేచే టైం కంటే ఒక 1 hour ఎర్లీగా మనం లేస్తే విల్ హ్యావ్ 1 extra hour. We'll have 1 extra hour every single day. So if we follow for 5 days, then we'll have 5 extra hours. And అలా మనం ఒక 1 week ఫాలో అయితే మనకు 6 to 7 hours ఆఫ్ ఎక్స్ట్రా టైం పర్ వీక్ దొరుకుతుంది మనకి. అండ్ కమింగ్ టు స్టెప్ 2, ఇక్కడైతే స్టార్టింగ్ టైటిల్ ప్రకారం అయితే హౌ టు గెట్ రిచ్ అండ్ సక్సెస్ఫుల్ అని మనం చెప్పాం. కానీ కమింగ్ టు స్టెప్ 2, బట్ హౌ టు గెట్ ఐడియాస్ ఫర్ దట్. సో ఇక్కడ ఎర్ల్ నైటింగేల్ ఏం చెప్తారంటే, జస్ట్ రిలాక్స్ యువర్ బాడీ అండ్ టేక్ ఎ పీస్ ఆఫ్ పేపర్. అంతేనా? అయిపోయిందా? అయిపోలేదు. సో ఇక్కడ మనకు దొరికిన ఎక్స్ట్రా టైంలో మనం జస్ట్ టేక్ ఎ పీస్ ఆఫ్ పేపర్ అండ్ బ్లాంక్ పేపర్ అండ్ టేక్ ఎ పెన్ అండ్ జస్ట్ డూ దిస్ ఫాలోయింగ్ ఎక్సర్సైజ్. థింక్ అండ్ రైట్ హౌ మచ్ మనీ యూ వాంట్ టు ఎర్న్ ఇన్ దిస్ ఇయర్. లెట్స్ సే ఈ ఇయర్ అయిపోయింది కాబట్టి కమింగ్ ఇయర్, లెట్స్ సే ఇన్ కమింగ్ ఇయర్ 2024 ఐ వాంట్ ఒక పర్టికులర్ నెంబర్ అంటూ మీరు రాయండి. సో ఇన్ కమింగ్ ఇయర్ ఐఎమ్ ప్లానింగ్ టు ఎర్న్ 20 lakhs, 30 lakhs. ఇట్ డిపెండ్స్ అప్ టు యూ ఆ నెంబర్ ఎంత అనేది. లెట్స్ సే నేను ఒక 20 lakhs నెక్స్ట్ ఇయర్ ఎర్న్ చేద్దాం అనుకున్నా. సరే, ఖాళీ టైం దొరికింది, పెన్ అండ్ పేపర్ తీసుకున్నా, నెంబర్ అయితే రాసిన. ఇప్పుడు ఏంటి, వాట్ నెక్స్ట్? సో ఇక్కడ ఎర్ల్ నైటింగేల్ ఏం చెప్తానంటే, క్రియేట్ ఏ స్పెషల్ ఐడియాస్ ఫైల్ షీట్. వాట్? స్పెషల్ ఐడియాస్ ఫైల్ షీట్. సో దీంట్లో ఏంటంటే, మీకు దొరికిన ఖాళీ టైంలో మీరు తీసుకున్న పెన్ అండ్ పేపర్లో జస్ట్ పెన్ డౌన్ 5 ideas ఎవ్రీ సింగిల్ డే. అలా చేస్తే రిచ్ అయిపోతాం మనం. అలా చేస్తే రిచ్ కాం. సో ఇల్ గెట్ టు నో నౌ. సో 5 best ideas పెన్ డౌన్ చేయండి. అలా మీకు దొరికిన జస్ట్ ఒక డేకి 5 best ideas. ఇలా చేయడం వల్ల ఒక వీక్లో మీరు ఓన్లీ 5 days per week కన్సిడర్ చేసుకుంటే యుల్ హ్యావ్ 25 ideas. ఇప్పుడు మనం ఈ 2024లో ఏదైతే అమౌంట్ మనం సంపాదిద్దాం అనుకున్నామో ఆ ఇంటెన్షన్ని మైండ్లో పెట్టుకొని మీరు ఆ బిజినెస్ ఐడియాస్ అనేది రాస్తారు. ఫర్ ఎగ్జాంపుల్ ఒక 5 ideas రాయమని చెప్పాను కదా. ఫస్ట్ డే 5 ideas ఏంటంటే, ఒక పానీపూరి బండి పెడదాం, లేకపోతే ఒక చిట్స్ నడిపిద్దాం, ఒక హోటల్ పెడదాం, లేకపోతే ఒక స్కూల్ పెడదాం. అట్లా డిఫరెంట్ ఆ రోజుకి 5 ideas అయిపోయినాయి. సో కమింగ్ టు డే 2, డే 3, డే 4, అలా ఒక వీక్కి మన దగ్గర 25 ideas ఉన్నాయి. సో ఇఫ్ యూ ఫాలో ద సేమ్ థింగ్ ఫర్ ఎన్ ఇయర్ విల్ హ్యావ్ 1.3K ideas, 1300 ideas ఉన్నాయి మన దగ్గర. సో ఇప్పుడు చెప్పండి, రిచ్ కావడానికి ఛాన్స్ ఉందా లేదా? డెఫినెట్గా ఉంది. అండ్ కమింగ్ టు ఆ ఐడియాస్ ఎలా ఉండాలంటే, అవి ఏదో బ్రాండ్ న్యూ ఆర్ రెవల్యూషనరీ ఉండాల్సిన అవసరం లేదు. ఆల్రెడీ మన డే టు డే లైఫ్ స్టైల్లో మనం చూస్తున్న ఐడియాస్ని కొంచెం ఇంప్రూవ్ చేసేలాగా ఉన్నా కూడా స్టిల్ ఇట్స్ గోయింగ్ టు బి ఏ జాక్పాట్. సో అండ్ కమింగ్ టు ద ఐడియాస్, ప్రతి ఒక్కటి ది బెస్ట్ ఉంటాయి అంటే ఉండే డెఫినెట్గా. ఇక్కడ మనకు వచ్చే ఐడియాస్ మనం చూస్తుంటే చాలా వరకు వర్త్లెస్ ఉంటాయి, కొన్ని గుడ్ ఉంటాయి, కొన్ని ఎక్సలెంట్ ఉంటాయి, అండ్ వన్ in a while will be outstanding. And outstanding ideas nunche we are going to execute them in a real time and we are going to make ourselves rich. And coming to ఒక ఎగ్జాంపుల్ తీసుకుంటే, మనకు ఒక 25 ideas వచ్చినాయి ఒక వారం. దాంట్లో ఒక 15 వర్త్లెస్ ఉంటాయి, 5 వెరీ గుడ్ ఉంటాయి, 3 ఎక్సలెంట్ ఉంటాయి, అండ్ 2 అవుట్స్టాండింగ్ ఉంటాయి. సో ఫ్రమ్ దట్ 2 అవుట్స్టాండింగ్ వీఆర్ గోయింగ్ టు చూస్ విచ్ సూట్స్ ఇన్ ద ప్రజెంట్ మార్కెట్, మనం తీసుకున్న మార్కెట్ కండిషన్స్ తగ్గట్టు వర్క్ అవుతుందా లేదా అని. అలా ఒక వీకే మన దగ్గర 2 ఉంటే జస్ట్ ఇమాజిన్ ఇట్ ఫర్ ఎ మంత్ అండ్ 2, రైట్? అండ్ కమింగ్ టు థర్డ్ స్టెప్ వచ్చేసి, విచ్ ఇస్ వెరీ ఇంపార్టెంట్, యాటిట్యూడ్. సో మనం ఎలా ఆలోచిస్తున్నాం అనేది చాలా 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 ఇంపార్టెంట్. ఇక్కడ ఒక కీ ఆస్పెక్ట్ ప్లే చేస్తుంది.
one of the best quote or one of the best statement from Earl Nightingale is, we become what we think about. లైక్ వీ బికమ్ వాట్ వీ థింక్ అబౌట్. సో మనం దేని గురించి అయితే ఎక్కువగా ఆలోచిస్తామో డెఫినెట్గా మనం దాంట్లో ద బెస్ట్ ఇవ్వాలని ట్రై చేస్తాం. సో దాంట్లో బెస్ట్ ఇవ్వాలని ట్రై చేసినప్పుడు మనం ఆ పర్టికులర్ దాని ప్రకారం ఐదర్ ఇట్ మే బీ టు గెట్ బెటర్ ఇన్ ఎ సిచ్యువేషన్, టు గెట్ సేమ్ యాజ్ ఎ పర్సన్. సో ఎవ్రీథింగ్ లైక్ ఇట్స్ లైక్ ఇంటర్ రిలేటెడ్. దట్స్ వై ఇట్స్ లైక్ మనం దేని గురించి అయితే ఎక్కువగా ఆలోచిస్తామో మనం దాని తగ్గట్టే ఆలోచించడం మొదలు పెడతాం. సో దీస్ ఆర్ ద 3 steps. చూడడానికి సింపుల్గా ఉన్నాయి, బట్ వన్స్ వీ ట్రై టు ఇంప్లిమెంట్ దెమ్ దెన్ విల్ గెట్ టు నో వాట్ ఈస్ ద weight of these 3 steps. And the summary of this complete video is, one idea can make you rich and ideas are free anyway. All you need is like one idea to get rich, to reach your desired income. It may be like 20 lakhs or 30 lakhs. And this is the guy Earl Nightingale, and this is his wisdom which we try to share with you. And if you like this content, so please like and subscribe and follow me on social media, on Facebook or Instagram at the rate untold WF books. And so I'll దీని ఒక ఫోటో కాపీ లాగా నేను మన ఇన్స్టాగ్రామ్ అండ్ ఫేస్బుక్లో కూడా షేర్ చేస్తాను. సో జస్ట్ ట్రై టు ఫాలో మీ ఆన్ ఫేస్బుక్ అండ్ ఇన్స్టాగ్రామ్, అండ్ యూ క్యాన్ గెట్ దిస్ image version from our social media as well. And thank you, keep supporting me. Thank you.